ओम गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरुरेव परम ब्रह्मं तस्मै श्री गुरुवे नमः। अखंडमंडलाकारं व्याप्तयेनं चराचरं तत्पदं दर्शितं येनं तस्मै श्री गुरुवे नमः। तस्मै श्री गुरुवे नमः। तस्मै श्री गुरुवे नमः। ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय। शिवपुराण बा शैवपुराण प्रथम खंड नरक मानक विवरण और नरकर वर्णना प्रथम भाग। ऋषिवाच ऋषिगण माने शुणी धाता सुतवाणी बोइले कोई कथा कहतपि मणि कहिले शुणिले आम्बे सृष्टिर आरंभ प्रलय शेषरे सौर जंती महादेव पुणी कहिले जे धर्मर विचार धर्म कला प्राणी अटे ब्रह्मांड रे सार आबर अधर्म जने पड़ती नरके से नरक जेऊ परी ता भोगंती लोके पुणी केते केते नाम अटई ताहार केउ परी से समस्त होइछि तियार ताहा अनुग्रह करी कह धाता सुत शुणिबा निमन्ते मन बलिछि बहुत केउ केउ पाप केउ दंड भोगे जन ताहा विस्तारीण कुह आहे तोपधन। सनत कुमार उवाच हसी हसी धाता सुत बोलंती वचन मन देई शुण तुम्बे सर्वतपि गण केउ परी नरकपुर होइछि तियार संजीवनी पुरे भिन्न भिन्न प्रकार केउ पाप कले केउ दंड पापी जने भोग करती नरके केवल विधाने ताहा गोटी गोटी मोहि कहुछि विस्तारी जेतिकी मातर जानी अछि बुझी करी जेते जेते नरक मान संजीवनी पुरे कहिबा दुसाध्य ओटे मोहरी पक्षरे तेबे प्रधान प्रधान केउ नरक मान ताहा ओटे 84 शुण देई मन कुंभीपाक चौरव मलमूत्र कुंड अनल तपत आदि अश्रुमजी भाण्ड अकुर्मी शोणित आबर अन्यान्य बहुत नरक कुंड रहिछि जमपुरे स्थित एक एक कुंड पद्ये पचा मांस पोरे दुर्गंध हुए नरक सारा से हुभारे केउठारे रुधिर बा केउठारे पूज केउ कुंडे तप्त तैल हुई दहिर्ज एही परि भावे बहु नरक तहि अछि जंतुराज पापी कूप काए बाछि बाछि जेउ जन जीवन रे पर हिंसा करे मृत्यु अंते पड़े तासेहु अनल कुंडरे प्रज्वल शिखा विस्तारी
ধু ধু হয়ে তপ্ত লৌহ গড় মান তহি পড়িথায়ে হেঙ্গুল পরায় দিশু ঠাই বর্ণ তার যে পর হিংসা পাতকি পড়ই তহির তা দেহ মধ্যরে যেতে লোম রহিথায়ে গণিসেতে কাল অগ্নি কুণ্ডরে পড়য়ে তাপরে পশু জনিরে জনমল ভই তিনি জন্ম পরে তার কষ্ট দূর হয়ে আবর শশীকু যেহু নদীয়ই জল তাকু জন্তু পতি কষ্ট দিয়ই পার মলা বেলে যমদূতে নিয়ন্তি বান্ধিণ তপত কুণ্ডরে তাকু পকান্তি বহন তহি সে পাপীকু নেই শত জন্ম যায় জন্তুপতি তাকু পক্ষী কূলে জন্ম দিয়ে যেউ জন আনন্দরে পিতৃশ্রাদ্ধ দিন পকায়ে রজক গৃহে পিন্ধিলা বসন অন্তকালে যমদূতে সে পাপীকু নেই মাড় মারি ক্ষীর কুণ্ডে দিয়ন্তি পকায়ে সাত থর ধোবা ঘরে জনমল ভই প্রতি জনমরে নর্ক ভোগ সে করয়ে সে জন হরই পর ধন দ্রব্যমান বলৎকারে নারী জিয়ে করই হরণ দেবস্ব ব্রহ্ম সজেহু বলেন হরই শেষ কালে যমগণ তাকু বান্ধি নেই বহু মাড় মারি কণ্টা ফড়িতা অঙ্গরে পকান্তি তাহাকু বিষ্ঠা কুণ্ডর ମଧ୍ୟରେ তাহার যেতে কষ্ট মুখে কহি নহি জন্ম জন্মান্তরে ସେହି বিষ্ঠা খাউথায়ে ଯେଉଁ জন খোଳେ মাটি পর ପୋଖରୀରେ ତାହାକୁ ପକାନ୍ତି ନେଇ ମୂତ୍ରର କୁଣ୍ଡରେ ମୂତ୍ର ପିଇ ବହୁ କଷ୍ଟେ ଜୀବନ ଧରଇ ସାତ ଥର ଗୋଧି ରୂପେ ଜନମଲ ଭଏ ମିଷ୍ଟାନ୍ନ ଲୁଚାଇ ଯେହୁ ଖାଏ ଗୋପନରେ চিরকাল শ্লেষ্ণা কুণ্ডে নর্ক ভোগ করে যমরাজ তাহাকু যে বহু দণ্ড দিয়ন্তি লুহার সাবেলি মারি হাড়কু ভাঙ্গন্তি প্রেত রূপে বুলে শত বরষ উতারু রক্ত মাংস খায়ে মলা মনুষ্য দেহরু যে জন দ্বার অতিথি দিয়ই ফেরায়ে ব্রহ্ম হত্যা পাতক সে লোককু লাগয়ে নঘে অন্তি জল পিতৃ লোক তা হস্তরে মারন্তি তাহাকু দূতে বহুত প্রকারে শতবর্ষ পুতি গন্ধ নরকে যে পড়ই পুଣି আসি মর্ত্যপুরে জনমল ভই দরিদ্র হুই সাত জন্ম ভোগী যায় দ্বার দ্বার হই সেই বুলি মাগি খায়ে যে হরণ করে ব্রাহ্মণকু দেবা দান
বহু কষ্ট পায়ে যক্ষ কুণ্ডরে পড়িন মঞ্চমণ্ডলরে পুଣି জনম হুয়ে সাত জন্ম যায় ক্রুক লাশ যোনি পায়ে পর নারী হরই যে কামে হই মত মৃত্যু কালে তাকু বান্ধি নেই যমদূত ତୋତଲା ଲୁହାରେ ତାକୁ ମାରନ୍ତି ବାଟରେ ଆପଛ ମାରି ମୁତାନ୍ତି ତାହାରି ମୁଖରେ ଅଶ୍ରୁ କୁଣ୍ଡେ 7 ବର୍ଷ ପାଏ ସେହୁ କଷ୍ଟ 7 ଜନ୍ମ ଗଉଡ଼ୁଣୀ ପୋକ ରୂପେ ଜାତ ସେ ବସ୍ତ ପ୍ରହାରେ ଇଷ୍ଟ দেবতা দেহরে যে বস্ত্র প্রহারে ইষ্ট দেবতা দেহরে যে কাটই ব্রহ্মাণ্ডর শির ক্রোধ ভরে যমদূতে লুহা কণ্টা তা দেহে মারন্তি নেই তাকু অশ্রুকু ডরে পকাবন্তি নরক ভোগ করই সহস্র বর্ষ যায় সবরি গর্ভরে 7 থর জন্ম হুয়ে জঙ্গল মধ্যরে ব্যাধি রূপে বলু থাই জীবন কাটই নানা পক্ষী মাংস খাই ভক্ত হরি নাম গাই নাচিবা কাଳରେ ଯେଉଁ জন ସେମାନଙ୍କୁ ଉପହାସ କରେ 7 ବର୍ଷ ଅଶ୍ରୁକୁଣ୍ଡ ନରକେ ଭୋଗଇ ଚଣ୍ଡାଳ ଯୋନିରେ ପୁଣି ଜନମ ଲଭଏ ଚଣ୍ଡାଳ ହୁଏ 3 ଜନ୍ମ ପରିଜନ୍ତେ মদ মাংস খাই পোষি হুই নিরতে পরহিংসা পর নিন্দা যে জন করই পর সম্পদ খুঁজেহু সহিন পারই মলকুণ্ড পড়ে সেহু 7 ବର୍ଷ যায় কে তাহা কহিব তহি যেতে কষ্ট পায়ে পুণ্যমর্ত আসি গধ জনম ধরই 3 জন্ম পরিজন্তে সে রূপে রহই ଯେଉଁ লোক বধিরকু করে পরিহাস কর্ণমল কুণ্ড তাকু নেই দিয়ন্তি বাস মর্ত্যপুরে জন্ম লভে মানব শরীর 7 জন্ম যায় হুয়ে ସେହି ଯେ ବଧିର ପ୍ରାଣୀଙ୍କୁ ଯେ ମାରେ ଧନ ଲାଭର ଆଶାରେ ଲକ୍ଷେ ବର୍ଷ ଯାଏ ପଡ଼େ ଯେ ମହାକୁଣ୍ଡରେ ଜନ୍ମ ହୁଏ 7 ଥର ଶତକ ରୂପରେ ଖାଏ ପୋକ ଜୋକ ମାଛ ହୋଇ ସେ ପାଣିରେ କନ୍ୟାକୁ ବିକଇ ଧନ ଲୋଭେ ଯେଉଁ ଜନ ମାଂସ କୁଣ୍ଡେ ତାହାକୁ କାନ୍ତି ଯମଗଣ ଲୁହାବାଡ଼ି ଦ୍ୱାରା ପୁଣି ତାହାକୁ ମାରନ୍ତି ତିନ୍ତୁଳିଆ ବିଛାନାକ କାନରେ ଭରନ୍ତି ମଲି ମଲି ବୋଲି କାନ୍ଦୁ ଥାଏ ଉଚ୍ଚ ସ୍ୱରେ ହାତ ଗୋଡ଼ ବେଢ଼ି ଦେଇ ପକାନ୍ତି ନିଆଁରେ ଛଟପଟ ହୋଇ ସେହୁ ନାନା କଷ୍ଟ ପାଏ ଅନେକ କାଳ ପର୍ଯ୍ୟନ୍ତ ନର୍କ ଭୋଗୁଥାଏ
ঘুষুরি জনিরে জন্ম লভে 3 থর পুনি বানরি গর্ভরে জন্মে 7 বার কুকুর হুই 7 জন্ম পরিজন্তে আহার করই মল উঠিন প্রভাতে আবর 7 জন্ম যে মণ্ডুক হুই আবর 7 জন্ম যোক জন্ম হয়ে পুনরপি 7 থর মানব রূপরে মুখ হই দুঃখ পাই রহে অবনীরে ক্ষর কহুই যেহু পিতৃশ্রাদ্ধ দিন নরক কুণ্ডে 100 বর্ষ করে যে যাপন যেউ নৈবেদ্য দ্রব্যরে পড়ি যায় বাল ସେହି ଦ୍ରବ୍ୟ ଶିବଲିଙ୍ଗେ ପୂଜଇ ଯେ ନର ଯମଗଣେ ତାକୁ କେଶ କୁଣ୍ଡନର କରେ ହାତ ଗୋଡ଼ ବାନ୍ଧି ନେଇ ପକାନ୍ତି ସତ୍ପରେ ତହୁ ପୁଣ ନିଚ କୂଳେ ଜନମଲ ଭଇ ଦିନ କାଟେ ଗୋରୁ ମାଂସ খাই মদ্য পিয়ে যে জন গয়া তীর্থরে নদী ওই পিণ্ড যমতাকু বান্ধি আনি দিয়ে বহু দণ্ড অস্থি অস্থি কুণ্ড মধ্যে তাকু নেই ন পকায়ে আয়ুত বরস সেহি কুণ্ডে রহিথায়ে জনমল ভই পুনি মানব জনিরে অন্ধ হই প্রতিদিন বুলে দ্বারে দ্বারে যে জন অজ্ঞানে হরে গর্ভবতী নারী যমদূতে তাম্র কুণ্ডে তাকু দিয়ন্তি ভরি মনুষ্য জনমলবি হুয়ে অঙ্গহীন গোড় হাত ছিড়ে কষ্টে কাটই সেদিন অবিহারী কন্যাকু যে হরে বলৎকারে 7 বর্ষর হে সেহু লৌহ নর করে তহু পুনি ধোবা হই জনমল ভয়ে 7 জন্ম পর 7 জন্ম যায় পর বসন ধুয়ে ধনহীন হইণ সে বহু কষ্ট পায়ে যেতে ওর জিলে সে নি অন্ট হে উঠায়ে যে জন ঝাল হাতরে পূজই দেবতা তাহাকু পকান্তি শোধ কুণ্ডে দেই জন্তা যেউ বিপ্র শূদ্র ঘরে অন্নকু ভক্ষয়ে 7 জন্ম সুরা কুণ্ডে সুরা সে পিয়ে নৈবেদ্য ন করি যেহু করই ভোজন কৃমি কুণ্ডে পড়ি কৃমি খায়ে সেহু জন যে বণ ব্রাহ্মণ শূদ্র সব নিয়ে বহি পূজ কুণ্ড নরকে পড়ে পূজ ভক্ষু থায়ে যেউ নিষ্ঠুর নির্ভয় ক্ষুদ্র প্রাণী মারে মক্ষিকা কুণ্ডরে পড়ি নানা কষ্ট করে মহু ফোনা ভাঙ্গি যেহু মাছি কি মারয়ে কৃমি কুণ্ড নরকে পড়ি নানা দুঃখ পায়ে
जे दुर्जन ब्राह्मण को बाड़ी रे पिटई वज्रदंड वज्रदष्ट कुंडे सेहु नाना कष्ट पाए जे राजा प्रजा को कष्ट देई निये धन वृश्चिक कुंडरे पड़ी भोगई कषण तारो जे जातना ताहा के पारिब कहिए पुणिहीन कूले सेहु जनम लभये सुधर्म छाड़ी जे पर धर्म आचरई मशाल कुंडे रही कष्टे दिन से काटये बिना दोषे प्राणी की जे रखे बंदी घरे ताहाको पकांती दूते चरम कुंडरे काम बसे जेहु पर रमणी हरये मृत्यु काले जमतबु दूते ताकु बांधिने पकांती ताहाको काल कुंड नरकरे पड़ती ता मुंडे थिबा केशकु अग्नि रे डामरा काउ तारे मुंड को हाणते थंटरे ताहार बेनी आखि को खलंती तार कष्ट कथा मुखे के पारिब कहिए मली मली बोली न से बोबाली छाड़े सहस्र बरस सेहु नरक भोग करे पुनरपि जनमयी मानव जोनी रे अंगहीन हुए छिंडी जाए गोड़ हाथ बहुत कष्ट लभई से पापी नियत सुवर्ण चोराए लोभ करी जेउ जन संचाण कुंडरे सेहु हुई पतन संचाण पक्षीर विष्टा नित्य जे भक्षयी जमदूते लौह ठेंगा प्रहारंती नेये आयुत बरस परे पृथ्वी को आसे मनुष्य जन्म लभी रहे बहु क्लेशे सुबास पदार्थ जेहु करो एटी चोरे ताकु बहु दंड दिए जम दंड धारे जेउ जन तेल द्रव्य करई हरण अनल कुंडे प्रचंड पड़ई से जन देह पड़ी जाए तार छाड़ई बोबाली पुणी ताहा परे दूते दंती तैल ढाली बड़े बा कौशले जेहु पर भूमि हरे मरणांते पड़े तप्त तैल कुंडरे सात मनु जाए करे पाउस भक्षण केओ बार कही पारिब ताहार कषण धन अरजई जेहु खंटवृत्ति करी मले जम गणे ताकु नंती बले धरी धरी तार चोटी काटी बहुत पिटंती असी पत्र कुंडे ने ताहाको पकांती 14 मनु पर्यंत रहे से ही ठारे केही न सुनई जेते डाके विनयरे अन्न पानी न पाई से उपवास रहे
ভোকে ছটপট হই বহু কষ্ট পায়ে। ব্রাহ্মণ কুমারী যেহু হরে তার ধন, মলে তাকু যমগণে নিয়ন্তি ধরিণ। খড়গ কুଣ୍ଡରେ ତାକୁ ପକାଇ ଦିଅନ୍ତି, ସତ ମନୁ ଯାଏ ତହିଁ করে সে বসতি। তাহার কষ্টকু যেহু দেখই নয়নে, হৃদয় বিদীর্ণ হেব ন রহিব ক্ষণে। এথু অন্তে পুଣି মর্ত্য মণ্ডলে জন্মই, ঘুষুরি রূপরে দিন হরে বিষ্ঠা খায়ে। ঘরকু পড়ই যেহু লগাই অনল, ক্ষুরধার কুণ্ডে সেহু পড়ে চিরকাল। তহিরে পড়িণ পাপ যাতনা বহুত, সর্বদা বুলই পৃথিবীরে হই প্রেত। 7 জন্ম পরে পুଣି মনুষ্য হুই, বহু কষ্টে দিন হরে শূল রোগ হইয়ে। নারায়ণ।